معمول سنت سراسر برکت اہل زمن، اسوۂ پیغمبری میں قوم و ملت کا امن۔ جب عرب میں تھی جہالت کی ہوائیں زوردار، بے قرار غمزدہ مضطر تھے سب اہل وطن۔ ان کے سر پر جب ہوا شمس نبوت جلوہ ریز، نور سنت سے مٹی ہے ظلمت عہد کہن۔ من أحب سنتی کا جب ہمیں مژدہ ملا، کیوں نہ ہر سنت پہ ہم قربان کر دیں جان و تن۔ قول پیغمبر من احیا سنتی کو یاد کر، روز و شب کی سنتوں کا اب تو پیروکار بن۔ মুহতারাম হাজিরিন, রসুলর সুন্নাহ মোতাবেক আঁরা চলিবার চেষ্টা গরি, আঁরার জীবনত শান্তি ফিরি আইবো। আজিয়া বিজাতীয় অনুকরণ, বিজাতীয় অনুসরণ সব জাগায় অশান্তির কারণ। আসলাফ আকাবিরর তর্জ তরিকা বাদ দঅনর কারণে যিবা বিশ্ব শান্তির ব্যবস্থা, এডেও অশান্তি সৃষ্টি গরি দিয়ে। যে দাওয়াতি মিশন মাওলানা ইলিয়াস রাহিমাহুল্লাহ পুরা পৃথিবীর মানুষরে মসজিদমুখী গরিবেল্লাই, কলেমামুখী গরিবেল্লাই, দ্বীনমুখী গরিবেল্লাই, ঘরত শান্তি আইবেল্লাই, পরিবারত শান্তি আইবেল্লাই, সমাজত শান্তি আইবেল্লাই ব্যবস্থা নিয়ে, যারার হাতর মইধ্যে তসবি আছিল, যারা হনকিয়ে কষ্ট দিলে, ইতার হাত ধরি মাফ চাইতো, আঁরে মাইজ্জো যে হন, তোঁয়ার হাতত বেথা লাইগ্যে নি? এরকম উগ্গা শান্তিপূর্ণ জমাতর ইহুদি ষড়যন্ত্রের কবলে পড়ি ইতারার হাতত তসবির জাগাত লাম্বা লাম্বা বাঁশ। اے خاصۂ خاصان رسول، وقت دعا ہے، امت پہ تیرے آ کے عجب وقت پڑا ہے۔ جو دین بڑی شان سے نکلا تھا وطن سے، پردیس میں وہ آج غریب والغربا ہے۔ মুহতারাম হাজিরিন, যে আয়াত তেলাওয়াত গইল্লাম, এই আয়াতর শুরু ভাগে আল্লাহ পাক, প্রথম আল্লাহ পাকর দুইয়ান হক বয়ান গরের। এক্কান অইলদে এবাদত আল্লাহর খাস, এই এবাদতর মইধ্যে হনো ভেজাল জায়েজ নাই। আল্লাহ পাকে ফরমার, ওয়াবুদুল্লাহ, হে সারা জগতর মানুষ, আল্লাহরেই এবাদত গরো, নামাজ আল্লাহর ফরো, সজিদা আল্লাহর গরো, নজর মানস আল্লাহর গরো, জকাত আল্লাহরে খুশি গরিবেল্লাই দঅ, রোজা আল্লাহরে খুশি গরিবেল্লাই রাখো, হজ আল্লাহর মোহাব্বতে পাগল অ। সমস্ত এবাদত বলতে যা কিছু আছে, ইন একমাত্র আল্লাহর রিজার্ভ। ওয়ালা তুশরিকু বিহি শাইআ। আল্লাহর সাথে হনো কিয়রে শরিক ন গইজ্জো। চাইতো ইবা নবী অক, চাইতো ইবা রসুল অক, চাইতো ইবা ওলি অক, চাইতো ইবা গৌস অক, চাইতো ইবা আবদাল অক, হনো কিয়রে আল্লাহর সাথে শরিক ন গইজ্জো। কারণ শিরিক ইয়ান সবচেয়ে বড় পাপ, বড় গুনাহ। যিয়ান তওবা ছাড়া আখেরাতত গেলি আল্লাহ পাকে মাফ ন গরে। আল্লাহ পাকে ফরমার, ইয়া লুকমান আলাইহিস সালাতু ওয়াস সালাম ফোয়ারে ওয়াজ গরের, يا بني لا تشرك بالله إن الشرك لظلم عظيم. ও ফুত, খবরদার, আল্লাহর লগে হনকিয়রে, পার্টনার ন বিরাইয়ো, আল্লাহর জাতর মইধ্যে শিরিক ন গইজ্জো, সিফাতর মইধ্যে শিরিক ন গইজ্জো, এবাদতর মইধ্যে শিরিক ন গইজ্জো। আল্লাহর হক্কান বয়ান গরের যে মানুষ যদি আল্লাহর হকরে আদায় ন গরে, ইতে বান্দার হক হত্তুন আদায় গরিবো? ইয়ার ফরত্তুন শুরু অইয়ে যে বান্দার হক। দ্বিতীয় নম্বরর মইধ্যে وبالوالدين إحسانا। আল্লাহর ফরদি সবচেয়ে এহসান, মানুষর উঅর সবচেয়ে দয়া, সবচেয়ে কোরবানি বলজি মা বাফর। আল্লাহ পাক হদে তোঁয়ার মা বাফর লয় সুন্দর আচরণ গরিবে, সুন্দর ব্যবহার গরিবে, তারার খানা ফিনা ন তাইলে ব্যবস্থা গরিবে, তারার খেদমতর মোহতাজ অইলে খেদমত গরিবে, সর্বক্ষেত্রে মা বাফরে সন্তুষ্ট রাখি। ইয়ানর মইধ্যে একজন ছেলে মেয়ের দুনিয়ার মইধ্যে শান্তি, আখেরাতর মইধ্যে জাহান্নামত্তুন মুক্তি। এক সাহাবী হুজুরে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তে ফুছার লর, يا رسول الله، ما حق الوالدين؟ মা বাফর হক কি? হুজুরে হদে সংক্ষেপে বুঝি যগই, هما جنتك ونارك। মা বাফ তোঁয়ার জন্নতর কারণ বনিত্তারে, মা বাফ তোঁয়ার জাহান্নামর কারণ বনিত্তারে। মা বাফরে খুশি রাইবে, মা বাফর দোয়া লইবে, মা বাফরে সম্মান গরিবে, মা বাফরে কষ্ট ন দিবে, তাদের অবাধ্য ন চলিবে। তোঁয়াল্লাই জন্নত একবারে খোলা। আর যদি মা বাফর মনর মইধ্যে কষ্ট দিয়ো, তারার লয় বেয়াদবি গইজ্জো, তারার লয় অসম্মানি গইজ্জো, তারার অন্তরর মইধ্যে বদদোয়া আইয়ে যে এরকইম্মে হনো আচার আচরণ গইজ্জো, জানি রাখো তোঁয়াল্লাই জাহান্নাম অবধারিত। মা বাফর হকর ফরদিয়েরে আল্লাহ পাক রব্বুল আলামিন হক বয়ান গরে যে আত্মীয় স্বজনর, وبذي القربى। আত্মীয় স্বজনর লয় সুন্দর আচরণ গরিবে, তারার লয় সুন্দর ব্যবহার গরিবে, তারার লয় হাস্য উজ্জ্বল মুখে সাক্ষাৎ দিবে, তারা আইলে মেহমানদারি গরিবে, তারার লয় মুআমালাত ভালো রাখিবে। চতুর্থ নম্বরর মইধ্যে আল্লাহ পাক ফরমাদ্দে, واليتامى, ইয়েতিম অলর লয় সুন্দর আচরণ গরিবে, তারার খাওয়া দাওয়ার ব্যবস্থা যদি ন থাকে, খাওয়া দাওয়ার ব্যবস্থা গরিবে, তারার পোশাক আদির ব্যবস্থা ন থাকিলে পোশাক আদির ব্যবস্থা গরিবে, তারার শিক্ষা দীক্ষার ব্যবস্থা ন থাকিলে তোঁয়ারা শিক্ষা দীক্ষার ব্যবস্থা গরিবে। রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাদ্দে, আঁই এদ্দে ইয়েতিমর দায়িত্ব লইন্যে দুনুয়া জন্নতর মইধ্যে একবারে কাছাকাছি, كهاتين। একবারে কাছাকাছি থাইক্কুম, কাছাকাছি। রসুলর সাথে জন্নত ইয়ান বড় সৌভাগ্যর ব্যাপার। আর ইয়ানর ব্যবস্থা ইয়েতিম অলর লয় সুন্দর আচরণ, ইয়েতিম অলর লয় সুন্দর ব্যবহার, ইয়েতিম অলর উঅর দয়া গরন, রহম গরন, ইয়ানর মাধ্যমে পাওয়া যায়। পঞ্চম নম্বর হক অইলদি মিসকিন, والمساكين। মিসকিন অল, অভাবী অল, ফকির অল, অসহায় অল, ইতারার লয় সুন্দর আচরণ গরিবে, ইতারার লয় সুন্দর ব্যবহার গরিবে, ইতারা যদি অনরাত্তে হনো কিছু চায় দিবে, ইতারার লয় সুন্দর আচরণ। 6 নম্বরর মইধ্যে আল্লাহ পাক ফরমাদ্দে, والجار ذي القربى। সপ্তম নম্বরত والجار الجنب। এই দুই আয়াতর তিন্ন তফসির আছে। جار ذي القربى এক তফসির অইলদি তোঁয়ার ঘরর ঢাগর প্রতিবেশী। ঘরর ঢাগদি যে প্রতিবেশী আছে, دارك متصل بداره, এই ঘরর ঢাগদি মানুষ ইবাল্লা সুন্দর আচরণ গরিবে। আর جار الجنب, দুরুর প্রতিবেশী, তোঁয়ার ঘরর লয় বাজাইয়ে ন, কয়েক ঘর ফরে। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান ফরমার যে জার হারে হইবো, তোঁয়ার ঘর যিয়ত আছে ইয়ত্তুন ডেন ঢাগদি 10 ঘর, বাম ঢাগদি 10 ঘর, সামনদি 10 ঘর, ফিছদি 10 ঘর, ইয়ুন বিয়াক্কুন তোঁয়ার প্রতিবেশী। নিকটতম প্রতিবেশী এবং দূরতম প্রতিবেশী দুনুয়াল্লা সুন্দর আচরণ গরিবে, ওলামেলা ভালা রাইবে, ব্যবহার ভালা রাইবে, কথাবার্তা তারাল্লা সুন্দর হইবে। দ্বিতীয় তফসির جار ذي القربى والجار الجنب। جار ذي القربى অর্থ প্রতিবেশীও তোঁয়ার আত্মীয়, আবার ইবা তোঁয়ার ভাই লাগে, তোঁয়ার আত্মীয় স্বজন লাগে, আবার তোঁয়ার ঘরর ঢাগদি। جار الجنب, যিবা শুধু প্রতিবেশী, তোঁয়ার লয় আত্মীয়তার হনো সম্পর্ক নাই, দুনো প্রকার প্রতিবেশীর লয় সুন্দর আচরণ গরিবে। তৃতীয় তফসির লেখের যে جار ذي القربى অর্থ অইলদি মুসলিম প্রতিবেশী, আর جار الجنب ইবার তফসির অইলদি অমুসলিম প্রতিবেশী। একজন অমুসলিম প্রতিবেশী যদি তোঁয়ার ঘরর ঢাগদি তার ঘর ফইজ্জে, তোঁয়ার বাড়ির ঢাগদি এরে তার বাড়ি ফইজ্জে, ইসলাম শিক্ষা দের যে, নবীর শিক্ষা অইলদি ইবাল্লায়ও সুন্দর ব্যবহার গরন ফরিবো, সুন্দর আচরণ গরন ফরিবো, তারে অনর্থক অন্যায়ভাবে কষ্ট দঅন হারাম। دماؤهم كدمائنا وأموالهم كأموالنا। সাহাবি ঘরর মইধ্যে তার ঘরর ঢাগদি এরে উগ্গুয়া ইহুদি প্রতিবেশী আছিল, ঘর আছিল। ঘরর মইধ্যে চঅল জরাইয়ে, চঅল জরাইয়েরে বিয়ানরে বন্টন গইজ্জে। আইয়েরে চার যে চঅলর গোস্ত তকসিম অই গিয়ে। সাহাবি আইয়েরে হঅর যে, "أهديتم لجارنا اليهودي؟" ও আঁর ঘরওয়ালা ফোয়াছা অক্কল, আঁর ঘরর ঢাগদি যে উগ্গুয়া ইহুদি আছে, ইবার ঘরর মইধ্যে গোস্ত ফাটাইলে নি? কারণ কি? কিল্লা ফাটাইতাম ইয়া রাসূলুল্লাহ? সাহাবি ফুছার যে ইহুদি ইবারে কিল্লা দিতাম? হঅর যে আঁই হুজুরত্তুন হাদিস ফুন্নি, ما زال جبريل عليه الصلاة والسلام يوصيني في الجار। যতবার আইস্যে জিবরিল, ফত্যেক বারর মইধ্যে খালি আঁরে কড়া নির্দেশ দিয়ে যে প্রতিবেশীর হক আদায় গরিবে, প্রতিবেশীর হক। হঅর যে আঁত্তে আতিক্কা হঠাৎ মনত ফরের যে, আঁত্তে লাগের যে হুজুরে আকরম, আল্লাহ পাক রব্বুল আলামিন মানুষ মইল্লে যেন ফোয়াছা অলে তরকা ফায়, প্রতিবেশীরেও কেন হেইল্লা উত্তরাধিকারী বানাই দিবো যে হেইল্লা লাইগ্যে আঁত্তে এত বেশি, এত বেশি ওসিয়ত। অষ্টম নম্বর, والصاحب بالجنب। والصاحب بالجنب, তোঁয়ার ঢাগদির মানুষ অস্থায়ী প্রতিবেশী। অস্থায়ী প্রতিবেশী বউত। এই যে আঁরা ইয়ত বই রই, কিছুক্ষণর লাই একজন আরেকজনর প্রতিবেশী। এই প্রতিবেশীর প্রায় 20খান মতো হক আছে। তার প্রথম নম্বর হক অইলদি একজন প্রতিবেশী আরেকজন প্রতিবেশীরে কষ্ট ন দঅন। আদমুল ইজাই জিসমান ওয়া জেহনান, হনো ধরনর কষ্ট ন দঅন। চাইতে অইবে স্থায়ী প্রতিবেশী অক অথবা অস্থায়ী প্রতিবেশী অক, ইবে চাই হাছর প্রতিবেশী অক অথবা দূরর প্রতিবেশী অক, সর্ব অবস্থায় কষ্ট ন দঅন, ইয়ান অইলদি প্রথম নম্বর। উগ্গা দোয়ানওয়ালার ফাশে আর এক্কান দোয়ান আছে, দোনো সদর উগ্গা আর উগ্গার প্রতিবেশী, ইবে ইবেরে কষ্ট দঅন হারাম, ইবে ইবেরে কষ্ট দঅন হারাম। قال رسول الله صلى الله عليه وسلم: والله لا يؤمن، والله لا يؤمن، والله لا يؤمن. আল্লাহর কসম, ওই মানুষ মুসলমান ন, মোমেন ন। তিনবার হই। قيل يا رسول الله من؟ হে আল্লাহর রসুল, অনে তিনবারর ধরে হইলেন যে মুসলমান ন, ওই ব্যক্তি ইবে হন? الذي لا يأمن جاره بوائقه. যার কষ্টত্তুন নির্যাতনত্তুন তার প্রতিবেশী নিরাপদ ন। যা প্রতিবেশীরে কষ্ট দে। মিশকাত শরীফর মধ্যে হাদিস আছে। جاء رجل إلى رسول الله صلى الله عليه وسلم, মানুষ উগ্গা হুজুরর কাছে আইস্যে। আইয়েরে হঅ যে, ইয়া রসুলাল্লাহ, অমুক উগ্গা মাইয়াফোয়া আছে, বর নামাজ কালামে ফাক্কা। تذكر من كثرة صلاتها وصيامها, ফরজ ফরে, নফল ফরে, জিকির আজকার গরে, ইন বিয়াক্কিন গরে, غير أنها تؤذي جيرانها بلسانها. কিন্তু মাইয়াফোয়ার মুখখান বড় খারাপ। ইবে মুখে তার ঘরর ডাগদি মাইয়াফোয়া অলরে কষ্ট দে, মরদফোয়া অলরে কষ্ট দে, ঘরর ভিতর মরদফোয়া অলরে কষ্ট দে, মাইয়াফোয়া অলরে কষ্ট দে। হুজুরে ফরমা যে এইল্লে না, হঅ যে এইল্লে। قال هي في النار. মাইয়াফোয়া ইবে জাহান্নামি, এতাইন নামাজ ফরের যে, এতাইন রোজা রাকের যে, প্রতিবেশীরে কষ্ট দিয়েরে হিতি জাহান্নামর টিকিট কাটাইলি। قيل يا رسول الله إن فلانة تذكر من قلة صيامها وصلاتها. ইয়া রসুলাল্লাহ, আর উগ্গা মাইয়াফোয়া আছে যে, এনে হনমতে ফরজ সিন ফরে, রমজানর রোজাউন হনমতে রাকে, নফল রোজা টোজা ফতি মাসে আর তিন্ন আইয়ামে বিজর, ফতি বিশিকবারে সোমবারে রোজা, ইন টিন রাকিন ন ফারে। ولا تؤذي جيرانها بلسانها. মাইয়াফোয়ার মুখখানরে কন্ট্রোল গরে, তার জালরে, নননরে, ননসরে, হরিরে, হরুরে, বাড়ির ডাগদি কিয়রে কষ্ট ন দে। হুজুরে ফরমার যে هي في الجنة. মাইয়াফোয়া ইবে জন্নতি। এক্কান গাড়ির ভিতরে ফাশাফাশি দুইয়ান সিট, ইবে ইবের প্রতিবেশী, ইবে ইবের প্রতিবেশী। ইবে ইবেরে কষ্ট, এই সিটওয়ালা এই সিটওয়ালারে কষ্ট দঅন হারাম, এই সিটওয়ালা এই সিটওয়ালারে কষ্ট দঅন হারাম। জায়েজ না? আঁরা তো সিটত বই খালি ঢেক্কা দি অইতরে কেনিক্কা ফেলাই দিয়ুম। জায়েজ না। একই ঘরর মইধ্যে যদি যৌথ ফ্যামিলি থাকে, এডে উগ্গা আর উগ্গার প্রতিবেশী, রুমালে কইলে ইবা মুত্তাসিল ঘর হিসাবে প্রতিবেশী, হউরি ইবে বউর প্রতিবেশী, বউ ইবে হউরির প্রতিবেশী, বউ হউরিরে কষ্ট দঅন হারাম, হউরি বউরে কষ্ট দঅন হারাম। ননদে ভাবিরে কষ্ট দঅন হারাম, ভাবি ননদরে কষ্ট দঅন হারাম। ইবা ইসলামর শিক্ষা, পারিবারিক শান্তির নীতিমালা, সুন্দর ব্যবহার, ঘরর শান্তি। বউ আর জামাই এক হিসেবেও প্রতিবেশী, অস্থায়ী। রাতি এক জাগাত থাকে, একজন আরেকজনর ডাগদি والصاحب بالجنب। বউ জামাইরে হষ্ট দঅন হারাম, জামাই বউরে হষ্ট দঅন হারাম। একই মাদ্রাসার মইধ্যে যেদুগুন স্টাফ আছে, বিয়াক্কুন যতক্ষণ মদরসাত থাকে অস্থায়ী প্রতিবেশী। এক শিক্ষক আরেক শিক্ষকরে হষ্ট দঅন হারাম, এই শিক্ষক ওই শিক্ষকরে হষ্ট দঅন হারাম। একই মসজিদর যেদুগুন মুসল্লি আছে, মসজিদত যেতক্ষণ থাইবো এতক্ষণ ফইয্যন্ত উগ্গা আর উগ্গার প্রতিবেশী। এই মুসল্লি ওই মুসল্লিরে হষ্ট দঅন হারাম, এই মুসল্লি ওই মুসল্লিরে হষ্ট দঅন হারাম। ইমাম সাব মুসল্লি অলরে হষ্ট দঅন হারাম অন্যায়ভাবে, ওরে মুসল্লি অল ইমাম সাবরে হষ্ট দঅন হারাম। একই ইস্কুলর মইধ্যে যেদুগুন স্টাফ টিচার আছে, উগ্গা আর উগ্গার যতক্ষণ ইস্কুলত আছে অতক্ষণ উগ্গা আর উগ্গার প্রতিবেশী। এই টিচার ওই টিচাররে হষ্ট দঅন হারাম, এই টিচার ওই টিচাররে হষ্ট দঅন হারাম। একই খেলার মাঠর মইধ্যে যেদুগুন খেলা হার, যতক্ষণ খেলা হার অতক্ষণ উগ্গা আর উগ্গার প্রতিবেশী, والصاحب بالجنب। এক খেলোয়াড় অফর খেলোয়াড়রে হষ্ট দঅন হারাম, অফর খেলোয়াড় এই খেলোয়াড়রে হষ্ট দঅন হারাম। একই বিলর মইধ্যে রুয়া রুদ্দে, এডে ডাক দিয়েরে জবিন ইবারও আছে, ইবারও আছে, ইবা আইল ঠেলিয়েরে ইবারে হষ্ট দঅন হারাম, ইবা আইল ঠেলিয়েরে ইবারে হষ্ট দঅন হারাম। একই ওয়াজ মাহফিল যতক্ষণ ওয়াজ চলিবো, যিয়াক্কুন বই রইয়্যে দে, ইয়ুন বিয়াগ্গুন উগ্গা আর উগ্গার প্রতিবেশী। যতক্ষণ বই থাইবো, অতক্ষণ ফইয্যন্ত উগ্গা আর উগ্গারে হষ্ট দঅন হারাম। ইবা নবীর শিক্ষা। যদি নবীর এই আদর্শ ভিত্তিক যদি আঁরার পারিবারিক জীবন গঠন অয়, ইয়ানত অশান্তি থাইবো নে? অশান্তি আইয়ের হত্তুন? আঁরা নবীর আদর্শ, নবীর সুন্নাহ বর্জন গরি ফেলাই, হেতাল্লাই আঁরার এডে অশান্তি আইয়্যে। নবীর তরিকা ধরো। আল্লাহর হাবিব বয়ান ফরমাদ্দে, প্রতিবেশীরে হষ্ট দঅন ইবা সম্পূর্ণরূপে হারাম, জায়েজ নাই। আঁরার বর্তমান সমাজর প্রেক্ষাপট যদি চা যায়, অশান্তি আইয়্যে, খালি আঁরা ফইত্যেকজনে চাইদ্দে আঁর ঘরর ডাগর ইবারে কেনে পরাজিত গইজ্জুম, ইবারে কেনে হষ্ট দিয়ুম, ইবারে কেনে লাঞ্ছিত গইজ্জুম, ইবা আবার বিকল্প চিন্তা গরে। 2 নম্বর, প্রতিবেশীর হক। দ্বিতীয় নম্বর অইলদি, একজন প্রতিবেশী যদি আরেকজন প্রতিবেশীর হনো দোষ দেখে, লুয়াই ফেলন। মানুষ ভালা, হনো দোষ এইল্লে ওপেন ন গরে, গোফনে লুয়াইয়েরে দোষ এক্কান গরি ফেলিয়্যে। তইলে আরেক প্রতিবেশীর হক অইলদি দোষ ইয়ান লুয়াই ফেলো। قال رسول الله صلى الله عليه وسلم: من ستر مسلما، من ستر على مسلم، ستر الله في الدنيا والآخرة. উম্মত রে, হনো সম্মানী মানুষ বেখোয়াইশে এক্কান হাম গরি ফেলাইয়্যে, তোঁয়ার ঘরর ডাকদি ইবা তোঁয়ার চোগত ফরি গিয়্যে। ইতের দোষ্যান এক্কানা লুয়াই ফেলো, ইতের সম্মান রাকিবাল্লাই, ইতের সমাজত এক্কান সম্মান আছে, ইতের এক্কান ওয়াইড আছে, ইতের এক্কান মর্যাদা আছে, ইয়ান রক্ষা গরিবাল্লাই তুঁই ইতের দোষ্যান লুয়াই ফেলো। লাভ্যান কি অইবো? ستر الله في الدنيا والآخرة. আল্লাহ পাক রব্বুল আলামিন হদে, বন্দারে, আঁর উগ্গা বন্দার সম্মান তুই রক্ষা গইজ্জুস। আঁই দুনিয়ার মইধ্যে তোর দোষ্যিন লুয়াইয়েরে তোর সম্মানী বানাইয়ুম, আখেরতর মইধ্যে তোর গুনাইন বিয়াক্কিন লুয়াই রাকিয়েরে তোরে জন্নত দান গইজ্জুম। ইয়া তো আঁরা ইয়ান গরিজ্জি ন, আঁরা যদি এরে হনো কিয়ের দোষ এক্কান দেক্কি যয়, প্রকাশ্য ন গরের, প্রকাশ্য ইতে গইল্লে তুল অইবে হত্তুন। গোফনে গইত্তে আঁর নজরত দোষ ইয়ান ফরি গিয়ে গই, অবুক রাতিয়ে ঘুম ন অর, ফেডর ভাত হজম ন অর। এনে দুঁর দি চার দোয়ানত যাই মত্তর হঅ যে, অবুক কি দেইলাম, কি দেইলাম, কি দেইলাম, ইতাত্তে হনো কি উসল লদ্দে ন। ইতে এনে দরবারাত যে। কি অইয়ে, কি অইয়ে, কি, দুনিয়া যাইবো গই আল্লার, এন না, অন না, মাইনষে উসল লইবাল্লা খালি এইল্লে গরের। হঅ দে কি অইয়ে, হঅ দে কি অইয়ে ন হইস। আঁরে ডাক দি এইল্লে, এইল্লে। অইতে যাইয়েরে ইতারে লাগাইয়ে, এলাকত দিয়ে বাইজ্জে, অশান্তি ন অয়? ইয়া তো আরো বেশি সামান্যতম সামান্য গোপন অপরাধ একবারে ফেসবুকত লেখি দিয়ে সারা ওয়ার্ল্ডত প্রচার গরি দের। গিবত মুখে হঅন যে গরন যেরকম হারাম, জেনা মার লয় জেনা গরনত্তুন মারাত্মক, জেনাত্তুন বড় অপরাধ। قال رسول الله صلى الله عليه وسلم: الغيبة أشد من الزنا. গিবত ইবা জেনাত্তুনও মারাত্মক। ইবা আঁরা মুখে হঅন যেন হারাম, লেখিয়েরে হনে কিয়র অগোচরে তার দোষ প্রচার গরা ইবাও হারাম। অনেকে মনে গরে দে না, ইতার অগোচরে হইলে হারাম যে লেখিলে কেন হারাম ন ফাল্লা। ইবা তো আরো মারাত্মক, হইলে তো একজনরে হইলে যে, লেখি দিলে যে তুঁই ছাড়ি দিলে যে, ফেসবুকত, ইউটিউবত ছাড়ি দিলে যে, সারা ওয়ার্ল্ডর 800 কোটি মানুষ বিয়াক্কুনে জানি গিয়ে। তোঁয়ার মইধ্যে তো দোষ আছে, তুঁই তো হনো ফেরেস্তা ন। وفيك عيوب وللناس عيون. তোঁয়ার মইধ্যে দোষ আছে, মাইনষত্তো চোগ আছে। তুঁই আরেকজনর দোষর ফিছু ফইজ্জো, হাজারো মানুষ এহন তোঁয়ার দোষ বিয়াক্কিন তোয়াইবাল্লাই চেষ্টা গরের। অই তো বেইজ্জত, তুঁইও বেইজ্জত, দুনুয়া শেষ। অশান্তি। মোহতারাম হাজিরিন, প্রতিবেশীর দোষ ইয়ান যদি হনো ইয়ানর দ্বারা যদি হনো কিয়র ক্ষতি ন অয়, চাইয়ো আবার। দোষ ইয়ান মোতাআদ্দি ন অয়, অফরর ক্ষতি অয় যেইল্লা ন অয়, তইলে লুয়াই ল। ইতারে এসলাহ গরিবে যে কেনে, আল্লার হাবিব বয়ান ফরমাদ্দে, المسلم مرآة المؤمن. একজন মুসলমান আরেকজন মুসলমানর আনা স্বরূপ। আনা যেরকম যায়, যেই চা আনা ইয়ান ইতার দোষ ইতারে দেহা। ইয়ান অইন্য হনো কিয়রে ন দেহা। ইয়ুত হালি বাজি রই যে আনাত গেইয়ো মত্তর এনে দেখি গেইয়ো। তোঁয়ারে দেহাইয়ে দে গোফনে আনা ন চিল্লের, অবা ইতার এডে এইল্লে, ইতার এডে এইল্লে ন হঅর। আবাজ গরন ছাড়া তোঁয়ার দোষান তোঁয়ারে দেহাই দিয়ে। যদি তোঁয়ার হনো মুসলমান ভাই, যদি হনো তোঁয়ার প্রতিবেশী দোষ গইজ্জে যে অয়, ইতারে আল্লার ওয়াস্তে এসলার নিয়তে কিয়ো ন দেকে ফান, কেনা চা হাবাই, ভাইরে, এই হাম্মান গুনাহ ইয়ানর দ্বারাই অশান্তি সৃষ্টি অয়, আল্লার হাইচ্ছাইতে এক্কানা হাম্মান ন গরি। 3 নম্বরর মইধ্যে প্রতিবেশীর হক অইলদে الصبر على الأذى। الصبر على الأذى মানি খোয়াইশি বেখোয়াইশি তোঁয়ার ইতর কুরে তোঁয়ারও ধান হাই ফেলাইয়ে। এনে লাডি উগ্গা দিয়েরে অক্ক বাড়ি মারি ন ফেলাই। সামান্য হনো কিছু অইলে এক্কিনি ধৈর্য ধারণ গরো, ধৈর্য ধারণ গরো, সবর। সবর গইত্তে বড় তিতে, তার রেজাল্ট, তার ফল বড় মিডে। আল্লাহ পাক ফরমাদ্দে সাবিরিন, ইতারার সহযোগিতা আঁর আল্লার সহযোগিতা তারার লয়, إن الله مع الصابرين. এক্কানা সবর গরো, তুঁই যাইয়েরে এনে মামলা গরি দিলে, হেইতে আরেক্কান তোঁয়ার বিরুদ্ধে গরি দিল, মামলা বাইতি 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 ফুরা জিন্দেগি শেষ। কুরোবল্লাই, ছঅলল্লাই, ইয়ানল্লাই, ওইয়ানল্লাই, গাছর ফাতা উগ্গা ফইজ্জে, কিল্লা তোর গাছর ফাতা ফইল্লো, ইতারা মারপিট গইল্লে, সমাজত অশান্তি আই যা, অশান্তি। অশান্তি আই যা। সবর গরন। চতুর্থ নম্বর অইলদে حفاظة عياله وماله. প্রতিবেশীর পরিবার, ফোয়াছা অক্কল, ইতার ধন সম্পদ, ইন হেফাজত গরন, ইয়েন অইলদি এক প্রতিবেশীর আরেক প্রতিবেশীর হক। অনর ঘরর ঢাক দিয়েরে, অনর ভাইয়র জবিন আছে, এডে গরু উগ্গো লাগিরে ধান্নিন খাইয়েলার, তুঁই দেইকতে লাইগ্গো, সরাই দঅ। ইয়া তো আঁরা হইদ্দি না, খাই শেষ গরি দঅ কি ইয়ান একবারে। না, ইসলামর শিক্ষা নবীর সুন্নাহ ইবা নঅ। ইবার রক্ষণ হেফাজত গরন, ইয়ান প্রতিবেশীর হক। আরেক দিন তোঁয়ার গান ক্ষতি অইলে, তোঁয়ার ভাই আইয়েরে হিয়ান হেফাজত গরিবো। তারফরে সমাজ সুন্দর অইবো, একজন আরেকজনর সহযোগিতা অইবো, একজন আরেকজনর লয় সাহায্য মদতর দ্বারাই সমাজর মইধ্যে শান্তি আইবো। 5 নম্বর, যদি তোঁয়ার প্রতিবেশী তোঁয়ার হাছে হনো সাহায্য চা, সাহায্য গরন, ইয়ান প্রতিবেশীর হক। প্রতিবেশী মুসিবতত ফইজ্জে, এই অক্তর মইধ্যে তোঁয়ার হাছে সাহায্য চার, তোঁয়ার হাছে সহযোগিতা চার, এই সহযোগিতা গরন, ইয়ান প্রতিবেশীর হক। ইয়া তো আঁরা সহযোগিতা গইত্তাম ন চাই, উল্টো যিয়ান আছে ইয়ান গইত্তাম চাই, যার কারণে সমাজর মইধ্যে অশান্তি আইয়ে। 7 নম্বর, আত্তাহনিয়াতু, প্রতিবেশীর যদি হনো খুশির মুয়ামালা তার ঘরর মইধ্যে অইয়ে, তার ঘরর মইধ্যে হনো এক্কান আনন্দর বিষয়, হনো এক্কান মঙ্গলজনক বিষয়, তইলে ইয়ানর মইধ্যে তারে ধন্যবাদ জানান, ইতারে মোবারকবাদ জানান, হিতার খুশিয়ে খুশি অন, ইয়ান প্রতিবেশীর হক। আল্লাহ পাক রব্বুল আলামিন মুসলমান ভাই ভাইয়রে সমাজ প্রতিবেশীর হক বুঝি রসুলর সুন্নাহ মোতাবেক আমল গরিয়েরে সুন্দর সমাজ উপহার দিবার তৌফিক দান গরক, সুন্দর পারিবারিক জীবন গঠন গরিবার তৌফিক দান গরক, আখলাকওয়ালা জিন্দেগি আঁরারে দান গরক। وآخر دعوانا أن الحمد لله رب العالمين. صلى الله تعالى على خير خلقه محمد وآله وصحبه أجمعين.